بسم الله الرحمن الرحيم. ޙަމްދު ސަނާ ކިޔަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ދެއްވުން އެދި ދުޢާ ކުރަނީ ކައު އިތުރު ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެމްޑީޕީގެ އިސް ލީޑަރު، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ، އެމްޑީޕީގެ ޕާލަމެންޓްރީ ގްރޫޕްގެ ލީޑަރު އިބްރާހިމް މުޙައްމަދު ޞާލިޙް، ގައުމީ މަޖިލީހުގެ އެންމެހާ މެމްބަރުން، މިތަނަށް ހާޒިރުވެ ތިއްބެވި އެމްޑީޕީގެ އެންމެހާ ލޮބުވެތި މެމްބަރުންނާ ދިވެހިރާއްޖޭގަ ތިބި މި ފިކުރަށް ތާއީދުކުރާ އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑު ވަރަށް ކުރީއްސުރެ ބުނާ ވާހަކައެއް، ބޭހާއި ނުކުޅޭތި، ބަޑި ނޭނގި ހުއްޓާ އަނދާދާނެ، ގޭ މައްޕަޔާ ފިހިދާނެ. އަޅުގަނޑު އެހެން ބުނީމަ ބައެއް ސިޔާސީ މީހުން ބުނި މިހާރު ތިތިބީ ސިހިފައޭ. އިނގިދާނެ ކޮންބައެއްގެ ފޫކޮޅުގަތޯ ރޯވެފަ ހުރީ މިހާރު. އެއީ ދޮގަކަށް ބުނާ އެއްޗެއް ނޫން، އަނެއްކާ އަނެއް ލައިތި އަޅަން ތި ތައްޔާރުވަނީ. އަނެއްކާ އަނެއް ލައިތި އަޅަން ތައްޔާރުވަނީ. އާދެ، އަޅުގަނޑު އެދެއްކި ވާހަކަ މިއަދު ބައްލަވާ، ހަގީގަތަކަށް ވެގެން ދިޔައީ. އަޅުގަނޑު އޭރުގެ އަމާޒަކަށް ވެގެން ދިޔައީ. 30 އަހަރު ވަންދެކަށް މި ރާއްޖޭގަ އަޅުގަނޑުމެންނަށް އަނިޔާ ކުރަމުން ގެންދިޔަ ނުލަފާ މައުމޫނުގެ މައްޗަށް އަޅުގަނޑު އަބަދުވެސް ދައްކަމުން ގެންދިޔަ ވާހަކައެއް، ބެދޭ މަޅިއެއް ނުފެންނާނެ. މި ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ހަވާލުވެ ވަޑައިގެން ވިދާޅުވީ، ތިމަންނަ ވަރަށް ހިތްތިރި ކުރައްވަމޭ، މި ރާއްޖޭގެ ވެރިކަން ކޮށްފަ ދާ މީހުންގެ ފަހަތުން ދުވުމަކީ އެމްޑީޕީ ކުރާނެ ކަމެއް ނޫނޭ، ތިމަންނަ ކުރާނެ ކަމެއް ނޫނޭ. އެހެންވީމާ ތިމަންނަ ވަރަށް ހިތްތިރި ކުރަމޭ، ޝަރަފްވެރިކަމާ އަބުރުވެރިކަމާ އެކީގަ ބެއްޔާއޭ މި ގައުމުގަ އުޅެވޭތޯ ބަލާށޭ. ބުނީމަ ފުރަތަމަ ވިދާޅުވީ ތިމަންނަ ސިޔާސީ ކަންކަމުން ދުރަށް ދިޔައީ. ދެން ފެނުނީ ޕާޓީ ދެފަޅިއަށް ފަޅާލިތަން، ދެން ފެނުނީ ތަސްމީނާ ދިމާލަށް ހަޅޭއްލަވާގެންފަ ދުއްވާގެންތަން. އަޅުގަނޑުމެން ތިބީމު އެތަން ބަލަން. އެވަރުން ނުވެގެން ދެން ފެނުނީ ރައްޔިތުންގެ މަޖިލިސް ތެރެއަށް އަތްބާނާގެންތަން. އެވަރުން ނުފެނިގެން ދެން ފެނުނީ ބަޣާވާތެއް ގެންނަން ވެގެން ރޭވިތަން. ރޭގަ އަމިއްލައަށް ބުނީ މަށޭ ކިޔާހޭ. މަށޭ އެތަނަށް މަދީ، މަގޭ ފަރާތުން ކީއްވެހޭ މީހަކު ނުދީ، މަށޭ ބަޣާވާތް ރާވާގެން އެތަނަށް ގެނައީ. އެކަމަކު ރައީސް ނަޝީދު ބަޣާވާތުން ބޭރުކުރި މީހާގެ ފަރާތުން މީހަކު އެބަ ހުއްޓޭ. ބަޣާވާތް ނިމުނީމަ ވެރިކަން ލިބުނު ވަހީދުގެ ފަރާތުން މީހަކު އެބަ ހުއްޓޭ. ތަންކޮޅެއް ބޮޑުވަރެއް ނޫންތޯ މީ؟ އާދެ، އަޅުގަނޑު ދަންނަވާލަން، މާދަމަޔަށް އަޅުގަނޑުމެން އެބަ ޖެހޭ ތައްޔާރުވާން. ދިވެހި ފުލުހުންނާ ސިފައިންނަށް އަންގާލަން އެބަ ޖެހޭ، ދަންނަވާލަން އެބަ ޖެހޭ. ދަންނަވަންތޯއޭ ވާހަކައެއް؟ އަނެއްކާވެސް ބުނަން އޮތީ ބޭހާއި ނުކުޅޭތި، ބަޑި ނޭނގި ހުއްޓާ އަނދާދާނެ، ގޭ މައްޕަޔާ ފިހިދާނެ. ކުރީ ފަހަރު ގެންގޮސް އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ އެމްއެންޑީއެފް ތެރެއަށް ވައްދާގެން ވެރިކަން ބަދަލުކޮށްލި. ކިހާވަރެއް ވީތޯ؟ 5 މަސް ދުވަސް ވީ. ހުއްޓާނުލާ ތިއުޅެނީ އަދިވެސް ޔުނީފޯމް ބާލާނުލާ. ގޭގަ އަނބިދަރިން މިހާރު އެތިބީ ވަރި ފަރަށް އަރާ ހިސާބުގަ. ހަމަ ތި ސިފައިންނާ ފުލުހުންގެ ތެރޭގަ މިކަމާ ބައިވެރިވި މީހުންނަށް މި ދަންނަވަނީ. އެނޫން ކަމެއް ނޫންތޯއޭ ކުރީ؟ މާދަމާ ގެންގޮސް އެތާ އެތެރެއަށް ވައްދާފަ އަނެއްކާ އަނެއްކޮޅަށް ޖެހީމަ ރައީސް ވިދާޅުވާނީ ކީކޭތޯއޭ؟ ގެންގޮސް ހަވާލު ކުރަންތޯއޭ މާދަމާ ތި ގެންދަނީ؟ އެމްޑީޕީ ދާނެ. ރައީސް ނަޝީދުގެ ކަމެއް އަމިއްލަފުޅަށް ވަޑައިގަތުމާ ވަޑައި ނުގަތުން. އެމްޑީޕީ ބޭނުމެއް ނޫން ރައީސް ގެންގޮސް މިނިކާވަގު ކޮށްޓަކަށް އެއްލާކަށް. ތިބޭފުޅުން ގަބޫލުތޯ އެކަން ކުރަން؟ އަޅުގަނޑުމެން ގަބޫލު ނުވާ ސަބަބެއް އެބައޮތް. ގަބޫލު ނުވާ ސަބަބަކީ މިރާއްޖޭގަ ވެރިކަމުގަ ރައްޔިތުންނަށް އިޚްލާޞްތެރިކަމާއެކީގަ މަސައްކަތް ކޮށްދީ ކޮށްދީ ހުއްޓާ ދަމާ ގެންގޮސް އެތާ އެތެރެއަށް ވައްދާފަ މަޖުބޫރު ކުރުވައިގެން އިސްތިއުފާ ދެއްވަން މަޖުބޫރު ކުރުވީ. އެމަނިކުފާނު ދިވެހި ރައްޔިތުންނަށްޓަކާ އެ މަޖުބޫރީ ހާލަތުގަ އެކަން ކުރެއްވި. އެއަށްފަހު ޖެހިގެން އައިދުވަހު އަޅުގަނޑުމެން އެންމެން ގެންގޮސް ތަޅާ ސުންނާފަތި ކުރީ. ތިބޭފުޅުންގެ ފަހަތުން މިހިރަ ސްކްރީނު ދޭތެރެއަކުން ފެންނާނެ ފިހާރައެއްގެ ތެރެއިން އަޅުގަނޑުމެން ތިން މީހުން ދަމާ ނެރޭތަން. އޭގެ އެޕިސޯޑުގެ ފުރަތަމަ ފެށުން އެއީ. އަދި މިކަން މިގޮތަށް ކޮށްފަ، އަނިޔާ ކޮށްފަ، އެ އަނިޔާ ފެށިގޮތަށް އަޅުގަނޑު އަނިޔާ ކުރަން ތިބި ފުލުހުންނަށް ދަންނަވާލަން އޮތީ އަޅުގަނޑުމެން ވަރުބަލިވިތޯއޭ އަނިޔާ ލިބިގަންނަން. ޝަފީގު އުމުރަށް ދިޔާމަ ކޯޓުން ހުކުމް ކުރިޔަސް އަޅުގަނޑު ވެސް ހަމަ ހުންނާނީ އެގޮތަށް. ފުރޮޅުލީ ގޮނޑިއެއް ގެންދިޔަސް މި އަނިޔާޔަކަށް އެއްގޮތަކަށް ވެސް އާނބަހެއް ނުބުނެވޭނެ. ފުލުހުންނަށް މި އަންގަނީ، ސިފައިންނަށް މި އަންގަނީ، ތަޅާށޭ ކެރެންޏާ އަޅުގަނޑުމެން މިތިބީ ތައްޔާރަށޭ. މިހެން ބުނީމަ މާދަމާ ބުނާނެ ތަޅާށޭ ބުންޏޭ. އެހެންވެ ފުލުހުންނަށް ތަޅަން ހިތްވަރު ދިން މީހެއްގެ ނަމުގަ އަޅުގަނޑު އަނެއްކާ ކޯޓަށް ގެންދާން ދާން ތައްޔާރަށް މިހިރީ. އެކަމު ދަންނަވަންތޯ ވާހަކައެއް، ބޭހާއި ނުކުޅޭތި، ބަޑި ނޭނގި ހުއްޓާ އަނދާދާނެ، ގޭ މައްޕަޔާ ފިހިދާނެ. މިހާރު އަޅުގަނޑަށް ވަރަށް ހިތްހަމަޖެހުން ލިބޭ. އެ ކީއްވެގެންތޯ؟ މިހާރު އޮތީ ބެއްޔާ ޔޫއެންއަށް ގެންދަން އަންގާފަ. ބައިނަލްއަގުވާމީ ކޯޓަށް މި ގެންދަނީ. އެހެން ވީމަ ބުނީ ނުކުޅޭށޭ. ބަޑި ބޭހާ ނުކުޅޭށޭ މައުމޫނު ކާރި ބުނީ. މުސްކުޅިވި ދުވަހު މިހާރު ތިހިރީ. މި ރާއްޖޭގެ ކޯޓަށް އަބްދުލް ގާޒީ ނުގެންދިޔަސް އަޅުގަނޑުމެން ދަމާ ގެންދާނަން ބައިނަލްއަގުވާމީ ކޯޓަށް. ތިބެބަލަ ކޯޓުތައް ހިފަހައްޓައިގެން. ތިއްބަވާ ކޯޓުތައް ހިފަހައްޓައިގެން ގެންދާނަން ބައިނަލްއަގުވާމީ ކޯޓަށް. އެހެންވީމަ ބުނީ ބަޑި ބޭހާ ނުކުޅޭށޭ. ހީކުރީ ތޯއްޗެއް 25ކަށް ފުލުހުންނާ ދިހަވަރަކަށް ސިފައިންނާ އެކީގަ ދެންމެ ރައީސް ވިދާޅުވިހެން ގިޑިގެން މެޑެލް އަރުވައިގެން އިނީމަ ދެން އަޅުގަނޑުމެން ފަހަތަށް ޖެހޭނެ. މީ ރައްޔިތުން ދިރިއުޅޭ ގައުމެއް. މީ ފިސާރި ހިތްވަރުގަދަ މީހުން އުޅޭ ތަނެއް. އެކަން އޮޅިފަ އޮތީ. މިހާރު އިންނާނެ ބިރުން ދަތްޕިލާ ތުރުތުރު އަޅާ އަތަށް ވެއްޓޭ ހިސާބުގަ. އެހެން ނަމަވެސް ދަންނަވަންތޯ، އިރާދަކުރެއްވިއްޔާ ކޯނީގެ ރިޕޯޓު ނިމުނީމާ އަދި މީގެ މަސައްކަތްގަނޑު ބޮޑަށް ފެށޭނީ. ބަޣާވާތުގަ ބައިވެރިވި އެންމެން ވެސް ގެންދާނެ. އެމީހުންނާ ދޭތެރޭގަ ފިޔަވަޅު އެޅޭނެ. މި ގައުމު ހަލާކުކުރި މީހުންނާ ދޭތެރޭގަ ފިޔަވަޅު އެޅޭނެ. އެ ފިޔަވަޅު އަޅާއިރުގަ މި ރާއްޖޭގަ ހަމައެކަނި ދިވެހި ސިފައިންނާ ފުލުހުންނެއް ނޫން ތިބޭނީ. ބޭރުގެ މީހުން ވެސް ތިބެގެން މިކަން ވާނީ. މިހާރު މިހިރީ ފެށިފަ. ދެންމެ އަލީ ވަހީދު ވިދާޅުވި ގޮތަށް ރައްޔިތުންގެ މަޖިލީހެއް ރައްޔިތުންނަށް އަނިޔާކުރާ ފުލުހުންނާ ސިފައިންނަކަށް ކޮންޓްރޯލެއް ނުކުރެވޭނެ. މި ދަންނަވަނީ ނުކުރެވޭނެ. އެހެންވީމާ، ރޭދުވާ ތަކުރާރުކޮށް، ރޭގަނޑު ކަރާ ކާގެން ތިބެގެން ޕޮލިސް އޮފީސް ތެރޭ ހީހީފަ، މިވެނި މީހަކަށް އެވެނި ކަމެއް ކުރަން ބުންޏަސް، އަޅުގަނޑު ދަންނަވާނީ އެކަމެއް ހެޔޮމަގަކުން ނުދާނެ. ވަރަށް ރީއްޗަށް ރައީސް ނަޝީދު މައުމޫނު ކާރީގަ ވިދާޅުވި، މައިތިރި އަރާގެން ހުރެބަލަހަރޭ. ހަމަ ބުނީމަ ވެރިކަން. ހަމަ ވެރިކަން. ކޮންމެ ގޮތަކުން ލައިގެން ވެސް ވެރިކަން. މިހާރު ހުންނާނީ ވެފަ ރިކަން ރަނގަޅަށް ވެރިކަން. އަމިއްލަ ޕާޓީ ތެރޭގަ ނެތް ތާއީދު ކުރާ މީހަކު. އެންމެ ފަހުން ނިކުމެ މީހުން ކާރި ކިޔަނީ، މަގޭ ފަރާތުން މީހަކު އެތަނަކަށް ކަނޑައެއް ނާޅޭ، މަގޭ ވާހަކައެއް ނުދައްކައޭ ކީރެން މަރޭ ކިޔާގެން އެއްޗެކޭ ނުކިޔަނީ. ކިޔާނެ ކަމެއް ނެތެއް ނޫންތޯ އެންމެނަށް އިނގޭ. ހަމަ އެކަނި އަޅުގަނޑު 2008 ވަނަ އަހަރުގެ ކުރީގަ މައުމޫނު ކޮށްފައި އަނިޔާގެ ރިޕޯޓް އަޅުގަނޑު އެކަނި ގެންގޮސް ޔޫއެންގެ ހިއުމަން ރައިޓްސް ކޮމިޝަނަށް ލިޔަސް ޖެޓެއްގަ ދަމާ ގެންދާނެ އެތަނަށް. ޖެޓެއްގަ ގެންދާ ގޮތަށް ސައްދާމު އިން ހިސާބަށް ގެންދާނެ. އަޅުގަނޑުމެންނަށް ނޫން ދަންޖައްސާ ވާގަނޑު ހިފައިގެން ނިކުންނާނީއަކީ. މި ރާއްޖޭގެ ޖަލުތަކުގަ އެތައް ބަޔަކު މަރާފަ، ފާޅުގަ ބަޑިޖަހަން އަންގައިގެން އެކަން ކޮށްފަ، ދެން ކޮން ވާހަކައެއްތޯ ދައްކަން އޮތީ؟ ވަރަށް ދުވަސް ވެއްޖެ މައުމޫނޭ ކިޔާފަ އެއްޗެއް ނުބުނަން ހުންނަތާ. ހަތަރު މީހަކު މިއުޅެނީ މި ބަޣާވާތުގަ. އެކެއް އެއީ ވަހީދު. މީނަ މި ބަޣާވާތުގެ މޭސްތިރި. މިހާރު އެރީ ނިކަން ރަނގަޅުވެފަ. ނުދެނަހުރި ކާރީގަ މިތިބީ ކޮން ބައެއްކަމެއް. ހަމަ ގޮވާލީމަ ގޮސް ރޭގަނޑު ދަންވަރު ތިމަންނަ ވަރަށް ވައްތަރު ހެއްޔޭ ބަޣާވާތް ގެންނަ މީހަކާ. ބަޣާވާތް ގެންނަ މީހުން ހުންނަނީ އުނަގަނޑާ ހަމައިގަ، މޭކަރިގަނޑާ ހަމައިގަ ފަޓުލޫނު ބަހައްޓާފަތޯ؟ އެހެން ވެއްޖެ ކަމަށް ވަނީވިޔާ ވައްތަރު. ވަހީދު އެހެން ވެއްޖެޔާ ވައްތަރު ބާޣީއަކާ. ހުރިހާ ބާޣީން ތިބެނީ މޭދަރުގަ ފަޓުލޫނު އަޅައިގެން ވެއްޖެޔާ ވައްތަރު. ކޮންކަމެއް ކާކު ބިރުގަންނަވަންތޯ މި އުޅެނީ؟ މި އެމްޑީޕީ އަޅުގަނޑުމެންނެއް ނުގުޑާނެ. އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ ވަރަށް އިޚްލާޞްތެރިކަމާއެކީގަ މި ގައުމަށްޓަކާ. މިއަދުވެސް މިހާރު ޖަލުތަކަށް ގެންދެވޭ މީހުންނަށް އަނިޔާ ކުރާ ވާހަކަ އޮބަ އަޑުއިވޭ. އެކަން ބަލާލަން އަޅުގަނޑުމެން ޖެހިދާނެ ދޫނިދޫ ގޮޅިތަކުގަ ތިބި މީހުންނަށް އަނިޔާ ކުރަންޏާ ހަވީރު ދަޅާގަ އަނިޔާ ކުރާ ގަޑީގަ ދޫނިދޫއަށް އަރަން. ޖީޖީއަށް އަރާނެ އެމްޑީޕީ. ނުތިބޭނަން ފަހަތަށް ޖެހިގެން އަޅުގަނޑުމެންގެ މި އަޚުންނާ އުޚުތުންނަށް ތަޅާ އަނިޔާ ކުރާއިރު މާ ކުރީ ޒަމާނެއްގަ ތި އުޅުއްވަނީ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން އޮތީ މައުމޫނަށްވެސް އަދި ވަހީދަށްވެސް، ބާޣީ ރިޔާޒަށްވެސް، ބާޣީ ނާޒިމަށްވެސް، ފަންޑުކުރި މީހުންނަށް އެންމެނަށް ވަކި މީހަކު ނުލާ މި ދަންނަވަނީ. ހަމަ ބޭހާއި ނުކުޅޭތި، ބަޑި ނޭނގި ހުއްޓާ އަނދާދާނެ، ގޭމަށް ކޮޔާ ފިހިދާނެ. އެކަން އަންނާނެ. އަޅުގަނޑުމެން މިއުޅެނީ ރައްޔިތުންނާ އެކީގަ ރައްޔިތުންނަށް ކަމެއް ކޮށްދެވޭތޯ. އަޅުގަނޑުމެން މިއުޅެނީއަކީއެއް މި ގައުމު ކާލައިގެން ފިލާކަށް ނޫން. އަޅުގަނޑުމެންގެ މުސްތަޤްބަލް އެބަ މި ގައުމުގަ 50 އަހަރަށް ވެރިކަން ކުރަން ވެސް އަޅުގަނޑުމެންގެ އުއްމީދަކީ ރައްޔިތުންނާ އެކީގަ ކުރާ ކަމެއް. އެހެންވީމަ ވަގުތީ ގޮތުން ރޭގަނޑު ދަންވަރު މިހާރު އެމްއެމްއޭ ކާރި އޮތީ ތުނި ގޯނި ހިފައިގެން ފައިސާ އަޅައިގެން ފިލަން ތިބޭފުޅުން ބައްލަވާ މިކަން. މި ގައުމު ކާ ހުސްކުރަނީ މިއޮތް ބަޔަކު. މީހުންނަށް އަނިޔާކޮށް އެކަނި ދޫކޮށްލަނީއަކީ ނޫން. އެމްޑީޕީ އަޅުގަނޑުމެން މިތިބީ މިކަން. އަޅުގަނޑުމެންނަށް ބިރުދައްކަން ރައީސް ނަޝީދު ގެންގޮސް ފުލުސް އޮފީހަށް ވައްދާއިރުގަ އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ބިރުދެއްކުމަށްޓަކާ ކަމެއް ނުކުރާނެ ކަމަށް ހަގީގަތުގަ މައުމޫނު ގެންދާނެ. ހަމަ ޔަގީނުންވެސް މި ދަންނަވަނީ ދަމާ ގެންދާނެ. އަބްދުލް ގާޒީ ވެސް އިންނަވާ ދެން ތިތަނުގަ މުއްދަތު ޖަހަން. މި ކޯޓަކާ ނުގުޅޭނެ އެ މުއްދަތެއް. ބައިނަލްއަގުވާމީ ކޯޓުގަ މުއްދަތު ޖަހާކަށް އަބްދުލް ގާޒީއެއް ނުގެންދާނެ. އަޅުގަނޑުމެންގެ މީހުން ގެންގޮސްގެން މި ރަމަޟާން ރޯދަ މަހު ހަމަ މީހަކު ގެންގޮސް ދޮރުމައްޗަށް އަރާ 5 ދުވަސް، 20 ދުވަސް، 15 ދުވަސް މި ހީވަނީ ކުދިމުރި މަސް ގުނާހެން. ކީއްތަ ވެގެން މިއުޅެނީ މި މީހުން؟ ކިހިނެއް ހަދާނަމޭ ހިތާތޯ މިއުޅެނީ؟ ހައްޔަރު ކުރަންޏާ ކުރަންވީ ރައީސް ނަޝީދާއެކީގަ ގޮޅިއަށް ދާން މިތިބީ ތައްޔާރަށް. އެމްޑީޕީގެ 50,000 މީހުން މިތިބީ ތައްޔާރަށް އެކަން ކުރާން. ބިރު ދައްކަން ކުރާނެ ކަމެއް ނެތް. މި ރަމަޟާން މަހު ހަގީގަތުގަސް މި ދަންނަވަނީ ރަމަޟާން މަހު ބުރަކި ކަނޑުވާލަން ނޫޅޭތި. މިހާރު އެއްފަހަރު ތަޅާވި. އެއްފަހަރު ތަޅާވެ ދަރިން ކުރިމަތީ ގެންގޮސް މަސް ކަނޑާ ބޮޑިއެއްގެ ބޭބީ ލިޔާއެކީގަ ބާބާ ނުކުޅޭތި. ރިޔާޒު މިބުނީ ހަމަ ހަގީގަތުގަ މި ދަންނަވަނީ އަބްދުލް ރިޔާޒު ބޮޑިއެއް ބޯންވެގެން ނޫޅޭތި. ވަރިހަމަ މަތިމައްޗަށް ހަ ޔުނީފޯމް އަޅާގެން ހުއްޓަސް އަނިޔާ ކުރަން ދިމާކޮށްފިޔާ ހަމަ ހަގީގަތުގަސް މި ދަންނަވަނީ އަބްދުލް ރިޔާޒު އަޅުގަނޑު ގާގެ ޖަހާފިޔާ ގޮށްމުއްކާ ޖާނު ނެރު.